కచ్చులూరు వద్ద ప్రమాదానికి గురైనటువంటి బోటు వెలికి తీయడానికి వచ్చినటువంటి మన శివగారు ఎలా అయినా బోటు బయటికి రావాలని దేవుని కోరి ప్రార్థిస్తున్నారు. శివగారు శీర్షాసనం వేశారు. చెప్పండి శివగారు. ఈరోజు వచ్చేది సార్, డెఫినెట్గా సార్. స్ట్రైటింగ్ ఉంటుంది సార్. ఇప్పుడు స్ట్రైట్ చేయగానే ఇలా పడిపోతుంది. ఉరితాడు పడినట్టు సార్. ఇప్పుడు ఆటోమేటిక్ ఇలాగా ఉరితాడు పడిగానే 2 hours సార్. చూద్దామండి 2 hours వచ్చేదండి. అయిపోతుంటారు షుగర్ ఈరోజు అయితే. ఎస్పీ గారు, డిఐజీ గారు, కలెక్టర్ గారు వాళ్ళ కాంట్రాక్ట్ కదా, నువ్వు ప్రభుత్వం తరపున సాయం చేయమ్మని చెప్పారు సార్. అందుకనే సిద్ధంగా ఉన్నాను సాయం చేద్దాం. ఓకే సార్, థ్యాంక్ యూ.